장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 배터리 교체를 시작하기 전에 필요한 도구를 준비합니다. 드라이버 세트, 새로운 배터리, 그리고 청소 도구를 준비하세요. 1. 별표 장비 분리 별표. 먼저, 장비의 전원을 끄고 모든 케이블을 분리합니다. 이 단계는 안전을 위해서 필수입니다. 2. 별표 케이스 열기 별표. 드라이버를 사용하여 장비의 뒷면이나 바닥 부분의 나사를 제거합니다. 나사를 안전한 곳에 보관하세요. 3. 별표 내부 확인 별표. 장비 내부를 확인하고 먼지나 이물질이 있는 경우 청소합니다. 이 과정에서 청소 도구를 사용하여 깨끗하게 유지하세요. 4. 별표 배터리 위치 찾기 별표. 기존 배터리를 찾아서 위치를 확인합니다. 배터리의 연결 부위를 잘 살펴보세요. 5. 별표 배터리 분리 별표. 배터리의 연결 단자를 조심스럽게 분리합니다. 이 작업이 어려운 경우 저희가 제공하는 무료 전문 진단 서비스를 이용해보세요. 6. 별표 새 배터리 설치 별표. 새로운 배터리를 준비한 후 연결 단자에 올바르게 연결합니다. 이때 극성을 잘 확인하여 잘못 연결되지 않도록 주의합니다. 7. 별표 케이스 닫기 별표. 모든 연결이 완료되면 케이스를 다시 닫고 나사를 조입니다. 8. 별표 테스트 별표. 장비의 전원을 켜고 정상 작동하는지 확인합니다. 문제가 발생한다면 문 앞 픽업 및 배달 서비스가 있으니 걱정하지 마세요. 배터리 교체가 끝났습니다. 이러한 단계에 따라 진행하면 누구나 쉽게 배터리를 교체할 수 있습니다. 수리 전 견적을 요청하시면 더 많은 도움을 받으실 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.